초코야, 맵다. 거기 앉아있을 거야, 초코는? 아, 이뻐. 초코. 레이크는 없었나? 예쁘다. 아직은 장미가 꽤 폈어. 쌀 레이크는 없었나? 어? 잘라서 물에다 끓여. 어우, 소리 엄청난데? 오, 초코야. 오, 소리 엄청난데? 초코 왔어? 망고. 초코. 망고 또 어디 가나? 초코, 가서 쫓아가. 응? 초코. 아, 이뻐. 아, 이뻐. 아이, 착해. 의자 옆에 앉아있어. 아이, 착해.